स्वाहा। मय्येव मन आदत्स्व। మన పక్కన కామా పెట్టుకోండి. అది వొవెల్ సౌండ్. ఆ అనేది ఓకే. వొవెల్ సౌండ్ కాబట్టి. ఆ! ఓకే. మయ్యేవ మన ఆదత్స్వ। మయి బుద్ధిం నివేశయ। మయి బుద్ధిం నివేశయ। మయి బుద్ధిం నివేశయ। బుద్ధిం ధాకి ఠా ఒత్తు కూడా ఉంది. Okay madam. ఒత్తి పలకాల. ఆ! గట్టిగా. మయి బుద్ధిం నివేశయ। మయి బుద్ధిం నివేశయ। నివసిష్యసి మయ్యేవ। నివసిష్యసి మయ్యేవ। నివసిష్యసి మయ్యేవ। అత పక్కన అందరు కామా పెట్టుకోవాలి మేడం. అత ఊర్ధ్వం న సంశయః। అథ ఊర్ధ్వం న సంశయః। అత ఊర్ధ్వం న సంశయః। దాకి కూడా వస్తుంది చూడండి. అత ఊర్ధ్వం న సంశయః। అత ఊర్ధ్వం న సంశయః। మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ। మయ్యేవ మన ఆదత్స్వ మయి బుద్ధిం నివేశయ। మయ్యేవ మన ఆదత్స్వ మయి బుద్ధిం నివేశయ। నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః। నివసిష్యసి మయ్యేవ అథ ఊర్ధ్వం న సంశయః। నివసిష్యసి మయ్యేవ అథ ఊర్ధ్వం న సంశయః। మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః। మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అథ ఊర్ధ్వం న సంశయః। మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అథ ఊర్ధ్వం న సంశయః। అథ చిత్తం సమాధాతుం। అథ చిత్తం సమాధాతుం। అథ చిత్తం సమాధాతుం। న శక్నోషి మయి స్థిరం। న శక్నోషి మయి స్థిరం। న శక్నోషి మయి స్థిరం। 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 న శక్నోషి మయి స్థిరం। అభ్యాసయోగేన తతః। అభ్యాసయోగేన తతః। అభ్యాసయోగేన తతః। మామిచ్ఛాప్తుం ధనంజయ। మామిచ్ఛాప్తుం ధనంజయ। మామిచ్ఛాప్తుం ధనంజయ। అథ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం। అథ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం। అథ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం। అభ్యాసయోగేన తతః మామిచ్ఛాప్తుం ధనంజయ। అభ్యాసయోగేన తతః మామిచ్ఛాప్తుం ధనంజయ। అభ్యాసయోగేన తతః మామిచ్ఛాప్తుం ధనంజయ। అథ చిత్తం चित्तं समाधातुं न शक्नोषि मयि स्थिरम्। अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम्। अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम्। अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि। अभ्यासेऽप्यस्य समर्थोऽसि। अभ्यासेऽप्यसमर्थोऽसि। मत्कर्म परमो भव। मत्कर्म परमो भव। मत्कर्म परमो भव। मदर्थमपि कर्माणि। मदर्थमपि कर्माणि। मदर्थमपि कर्माणि। कुर्वन् सिद्धिमवाप्स्यसि। कुर्वन् सिद्धिमवाप्स्यसि। कुर्वन् सिद्धिमवाप्स्यसि। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव। मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव। मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव। मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव। मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि। अधैतदप्यशक्तोऽसि। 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 कर्तुं मद्योगमाश्रितः। कर्तुं मद्योगमाश्रितः। कर्तुं मद्योगमाश्रितः। सर्वकर्मफलत्यागम्। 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 మళ్ళా చెప్పండి. सर्वकर्मफलत्यागम्। ततः कुरु यतात्मवान्। ततः कुरु यतात्मवान्। ततः कुरु यतात्मवान्। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः। सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। सर्वकर्मफलं त्यागं ततः कुरु यतात्मवान्। सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। अथैतदप्यसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। अथैदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलं त्यागं ततः कुरु यतात्मवान्। अथैदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलं त्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात्। श्रेयो हि ज्ञानमभ्यासाग् श्रेयो हि ज्ञानमभ्यासाज्। Two times. श्रेयो हि ज्ञानमभ्यासाज्। సాత్ కదా అది ఇత్ తా. నా దాంట్లో జా ఉంది. జా ఉందా? అది ఇక్కడైతే మాకు నా బుక్ లో తా ఉంది, అంటే ఇత్. శ్రేయో జ్ఞానమభ్యాసాత్. శ్రేయో హి జ్ఞానమభ్యాసాత్. శ్రేయో చెప్పండి. శ్రేయో హి జ్ఞానమభ్యాసాత్. జ్ఞానాధ్యానం విశిష్యతే. జ్ఞానాధ్యానం విశిష్యతే. జ్ఞానాధ్యానం విశిష్యతే. ధ్యానాత్ కర్మఫలత్యాగః. ధ్యానాత్ కర్మఫలత్యాగః. ధ్యానాత్ కర్మఫలత్యాగః. త్యాగాత్ శాంతిరనంతరం. త్యాగాత్ శాంతిరనంతరం. త్యాగాత్ శాంతిరనంతరం. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానధ్యానం విశిష్యతే. ధ్యానాత్ కర్మఫలత్యాగః త్యాగాత్ శాంతిరనంతరం. ధ్యానాత్ కర్మఫలత్యాగః త్యాగాత్ శాంతిరనంతరం. ధ్యానాత్ కర్మఫలత్యాగః త్యాగాత్ శాంతిరనంతరం. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే. ధ్యానాత్ కర్మఫలత్యాగః త్యాగాత్ శాంతిరనంతరం. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానధ్యానం విశిష్యతే. ధ్యానాత్ కర్మఫలత్యాగః త్యాగాత్ శాంతిరనంతరం. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానధ్యానం విశిష్యతే. ధ్యానాత్ కర్మఫలత్యాగః త్యాగాత్ శాంతిరనంతరం. ఇక్కడ జ్ఞానాధ్యానం నాకి దాకి రెండిటికి దీర్ఘాలు ఉన్నాయి. జ్ఞాకి కూడా దీర్ఘం ఉంది. జ్ఞా నా దా దాకి మళ్ళీ దా కింద దావత్తు, ఆ దాకి మహాప్రాణం, మళ్ళా యావత్తు. ఆ దాలో ఉన్న 3 ఒత్తులు కూడా బాగా వినిపించారు. జ్ఞానాధ్యానం విశిష్యతే. జ్ఞానాధ్యానం విశిష్యతే. జ్ఞానాత్ ధ్యానం విశిష్యతే. అద్వేష్టా సర్వభూతానాం. అద్వేష్టా సర్వభూతానాం. అద్వేష్టా సర్వభూతానాం. మైత్రః కరుణ ఏవ చ. మైత్రః కరుణ ఏవ చ. మైత్రః కరుణ ఏవ చ. నిర్మమో నిరహంకారः. నిర్మమో నిరహంకారः. నిర్మమో నిరహంకారः. సమదుఃఖసుఖః క్షమీ. సమదుఃఖ సుఖః క్షమీ. సమదుఃఖ సుఖః క్షమీ. అది కలపండి ఇవిడే. సమదుఃఖ సుఖః క్షమీ. సమదుఃఖ సుఖః క్షమీ. సమదుఃఖ సుఖః క్షమీ. అంటే మీరు సుఖః సమదుఃఖ డివైడ్ చేస్తుంది, అది కలపాలి. సమదుఃఖ సుఖః కలపాలి. కొంచెం బ్రీతింగ్ అంటే ఎమ్మడే బ్రీతింగ్ తీసుకోవడానికి కష్టం ఉంటుంది, కొంచెం ట్రై చేయండి తర్వాత. ఓకే. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణ ఏవ చ. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణ ఏవ చ. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణ ఏవ చ. నిర్మమో నిరహంకారः సమదుఃఖసుఖః క్షమీ. నిర్మమో నిరహంకారः సమదుఃఖసుఖः క్షమీ. నిర్మమో నిరహంకారः సమదుఃఖసుఖः క్షమీ. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణ ఏవ చ. నిర్మమో నిరహంకారः సమదుఃఖసుఖः క్షమీ. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణ ఏవ చ. నిర్మమో నిరహంకారः సమదుఃఖసుఖः క్షమీ. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణ ఏవ చ. నిర్మమో నిరహంకారः సమదుఃఖసుఖः క్షమీ. ఓకే, జై జై గురు. రాజు. Thank you madam. జై గురు దత్త. జై. ఓకే, ఎవరైనా చెప్పాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేస్తారు. జై గురు దత్త.